দুই সুপার পাওয়ার আসলো দুনিয়ার মধ্যে। এই দো সুপার পাওয়ার মুসলমানর আতো একেবারে মাথা নত অইয়া আইয়া ঝুঁকিতে লাগছে। আর পৃথিবীর বুকুত সুপার পাওয়ার একমাত্র আসলা মুসলমান। ই 2-4 বরস নায়, কয়েকশো বছর পর্যন্ত পৃথিবীর বুকুত মুসলমানর এত ইজ্জত, এত সম্মান, এত প্রতাপ, কেউ চউখ তুলা মারিয়া মুসলমানর দিকে চাইবার সাহস অইছে না। এত সম্মান, এত ইজ্জত, কিন্তু মুসলমানে জুলুম করছইন না। আইজকাইল তো থুড়া শক্তিশালী অইয়া হারলেও, সামান্য খালি পাওয়ার অইয়া হারলেও ইতার অপপ্রয়োগ করা আরম্ভ অইযায়। আইজ আপনারা দেখতরা আমেরিকায় প্রায় কোটি মানুষ হত্যা করিয়া হারছে। থুড়া শক্তি অইযাওয়ার কারণে আর সুপার পাওয়ার নাম লাগি গেছে। অউ যাইন তার বিরোধিতা করবা, তার স্বার্থর বিরোধিতা করবা, অউ এন আর উপায় নাই। অন্যায়ভাবে শিশু, নারী হত্যা করা, নিরপরাধ মানুষ, নিরীহ মানুষ হত্যা করা, এমনকি জাপানর মধ্যে অ্যাটম বোম পর্যন্ত বর্ষণ করি দিল এই আমেরিকায়। এই সব জুলুম অত্যাচার সুপার পাওয়ার অকলে সব সময় করইন, কিন্তু আলহামদুলিল্লাহ মুসলমানর ইতা ইতিহাস নাই। মুসলমানে মানষর লগে ইলা কুনুদিন খারাপ ব্যবহার করছইন না, জুলুম অত্যাচার করছইন না, যতউ খারাপ অউক্কা মুসলমান। কিন্তু মুসলমানে সব সময় মানষর সঙ্গে ভালো ব্যবহার করছইন। ইসলামর নির্দেশ অইলো ইটা, ইসলামর অর্ডার। তুমি মুসলমান অও তে কুনু মানষর উপরে জুলুম অত্যাচার করতায় পারতায় না। যে কুনু ধর্মর মানুষ অউক, হেও আল্লার বন্দা, আল্লায় তান বিচার করবা তাইন। আল্লার উপরে কেউ ইমান আনে না, আল্লারে কেউ মানে না, ই বিচার আল্লায় করবা। দুনিয়াত তুমি অন্যায়ভাবে অত্যাচার করতায় পারতায় না। শত শত বছর দুনিয়াত মুসলমান অকলর সাম্রাজ্য আছলো, কিন্তু মুসলমানে কেউরর উপরে জুলুম অত্যাচার করছইন না। দুনিয়ার জুলুমরে মুসলমানে বন্ধ করছইন। কত জাত জুলুম দুনিয়াত আছলো, ইতা সারা জুলুম অকল ইতা বন্ধ করছইন মুসলমানে। মানব অধিকার ইটারে প্রতিষ্ঠা করছইন মুসলমানে। নারী জাতির কুনু সম্মান আছলো না, ইজ্জত আছলো না। বেটিন্তরে সম্মান আর ইজ্জত মুসলমানে দিছইন, ইসলামে দিছে। মেয়ে জন্ম লইলে ইগুরে তারা গাড়ি লইতা, জিন্দা অবস্থায় গাড়ি লইতা, ইসলামে বন্ধ করছে। নারী জাতি বেটি মানুষ অইলে সম্পত্তির মধ্যে কুনু জাত অধিকার নাই, সম্পত্তি পাইতা না, ইসলামে তারারে সম্পত্তি দিছে। যতজন মনে কয় বিয়া করতায় পারবায়, বিয়া করিয়া জুলুম অত্যাচার করো, কুনু বাধা নাই, দুনিয়ার নিয়ম আছলো। ইসলামে কইছে না, না, একজনতা বিয়া করবায়, এর থাকি বেশি না। বিয়া শাদি করতায়, তুমি যদি হক আদায়